อาหารอีสานอย่างหนึ่งนะครับ ของคนภาคอีสาน นั่นก็คือจี่นายหรือจี่โปมนะครับ การหามันก็หายากเนี่ยนะครับ ต้องขุด โอ้ ใหญ่เนาะ กว่าสิหาได้แต่ละโตเนาะครับ หน้าตาเป็นจั่งใด เป็นจั่งซี้ก่อ ตาใหญ่ๆ ถามว่าเอามาเฮ็ดหยังกินแม่นบ่ ถ้าได้มาแล้วก็เอามาต้ม บ่ต้มก็คั่ว บ่คั่วก็ย่าง หอมๆ จากนั้นก็เอาไปตำป่นเป็นน้ำพริกนะครับ กินกับข้าวเหนียวแซ่บๆ ฮ้อนๆ แซ่บอีหลีเด้อ ลองเฮ็ดเบิ่ง